భారత జట్టులో అత్యంత విజయవంతమైన కెప్టెన్ గా పేరు తెచ్చుకున్న మహేంద్ర సింగ్ ధోని కూడా బాలీవుడ్ హీరోయిన్లతో ప్రేమాయణం నడిపాడు. ధోని సాక్షిలది కూడా ప్రేమ వివాహమే. 2 ఏళ్లు డేటింగ్ చేసిన తర్వాత 2010 జూలై 4న సాక్షి సింగ్తో ధోని వివాహం జరిగింది. అయితే సాక్షితో పరిచయం ముందు కన్నా ధోని చాలా మంది హీరోయిన్స్తో ఎఫ్ఐఆర్ నడిపినట్లు వార్తలు చక్కర్లు కొట్టాయి. ఇంతకీ ఆ హీరోయిన్స్ ఎవరో ఓ లుక్కేద్దాం. బాలీవుడ్లో అడుగు పెడుతూనే సంచలనంగా మారిన దీపికా పదుకొనెపై ధోని ఎంతో ఆసక్తి కనబరిచాడు. వీరిద్దరూ కొన్నాళ్లు చెట్టాపట్టాలేసుకుని తిరిగినట్లు వార్తలు హల్చల్ చేశాయి. అయితే అదే సమయంలో యువరాజ్ కూడా సీన్లోకి ఎంటర్ అయి దీపికను తన వైపు అట్రాక్ట్ చేసుకున్నాడని, దీంతో ధోని పక్కకు తప్పుకున్నాడని చెప్పుకుంటారు. ది కపిల్ షో ప్రోగ్రామ్ క్రియేటివ్ డైరెక్టర్ ప్రీతి సిమోస్తో ధోని సీక్రెట్ గా డేటింగ్ చేస్తున్నట్లు వార్తలొచ్చాయి. అయితే ప్రీతి సిమోస్ ధోని అంటే తనకెంతో ఇష్టమని ప్రకటించిన ప్రేమ విషయంపై మాత్రం నోరు మెదపలేదు. ఇక లక్ష్మీరాయ్తో కూడా ధోని ఎఫ్ఐఆర్ నడిపినట్లు అప్పట్లో పెద్ద వార్తలే వచ్చాయి. ఇద్దరూ కొన్నాళ్లు డేటింగ్ కూడా చేశారు. ధోని కెప్టెన్ గా ఉన్న చెన్నై సూపర్ కింగ్స్ కు లక్ష్మీరాయ్ బ్రాండ్ అంబాసిడర్ గా ఉండడానికి ధోనినే కారణం. 2 ఏళ్ల పాటు వారి ప్రేమ వ్యవహారం నడిచింది. తర్వాత వారిద్దరూ విడిపోయారు. అలాగే పూరి జగన్నాథ్ దర్శకత్వంలో వచ్చిన అమ్మ నాన్న ఓ తమిళమ్మాయి సినిమాతో ఎంట్రీ ఇచ్చిన ఆసిన్తో కూడా ధోని ప్రేమాయణం నడిపించినట్లు వార్తలొచ్చాయి. ఈ భామను ధోని పెళ్లి చేసుకోనున్నట్లు కూడా అప్పట్లో వార్తలు హాట్ టాపిక్ గా మారాయి. దాదాపు 2 దశాబ్దాల పాటు సినిమాలు చేసిన ఆసిన్ ఓ వ్యాపారవేత్తను పెళ్లాడి సినిమాలకు ఈ రూమర్లకు స్వస్తి పలికింది. అయితే ధోని తన చిన్న వయసులో ప్రియాంక జాని ప్రేమించాడు. ఈ ప్రేమ వ్యవహారం ఎంఎస్ ధోని సినిమాలో కూడా చూపించారు. అయితే ఈ సినిమాలో పరిచయం అయినట్టు ప్రియాంక బయట ఏవి విమానంలో పరిచయం కాలేదు. టీనేజ్లోనే ప్రియాంకను కలిసిన ధోని ఆమె కోసం చాలా దూరం సైకిల్ మీద ప్రయాణించి వెళ్లేవారట. ధోని భారత జట్టుకు ఎంపిక కాకముందే 2002లో ప్రియాంక రోడ్డు ప్రమాదంలో మరణించింది. కేవలం డ్రామా కోసం సినిమాలో కల్పితాలను జత చేశారు. అయితే తన గురించి అనేక రూమర్లు వినిపించిన తర్వాత 2010లో సాక్షి రావత్ను ప్రేమించి పెళ్లి చేసుకున్నాడు మహేంద్ర సింగ్ ధోని. ఆ తర్వాత వీరిద్దరి ప్రేమకు గుర్తుగా కూతురు జీవా పుట్టింది.